평판이었습니다. 벌써 한국에 처음 보시는 분들이 더 많으시겠죠? 실제로 이런 뭐 매력이 있는 일본 싱글이었습니다. 공연 진짜 올해 진짜 할 수 있으려나 되면 좋겠다 싶었는데 그래도 뭐 세상 어떻게 얘기를 해야 될지 모르겠는데 여러분도 같은 느낌일지 모르겠는데 유난히 실감이 안 나는 뭔가 진짜 오는 게 맞나 싶은 저 스스로도 좀 그런 준비하면서도 좀 그랬었어가지고 모르겠어요. 왜 그런지 모르겠네. 너무 빨리 일어나서 그런 건가? 아무튼 그랬는데 좋네요. 또 이렇게 다시 언제 어느샌가 또 이렇게 정신 차려보니 또 다시 여기서 여러분들과 이렇게 일하고 있습니다. 놀이도 하고 있고 일단은 좀 다시 잠깐만 또 들어가 볼게요. 들어가 보고 지금까지는 뭐 봤을 때 그렇게 뭐 이렇게 막 다른 게 막 이렇게 보이진 않는다, 그죠? 이렇게 봤을 때는 잘 모르겠네. 나도 이렇게 모아있다가 뭐 어떻게 될지는 잘 모르겠는데 뭐가 더 있지 않을까? 잘 모르겠네. 똑같을 수도 있고 아이고 어떡해. 아유 이따가 진짜 어떡하냐. 더워서 죽겠어요. 발도 아프고 그럴 텐데. 아직은 별로 안 아파 보이는데. 이따가 아플 텐데. 그래도 이따가 잘 놀아봐요. 우리. 네. 이렇게 끼고 이런 게 있을 수도 있어요. 더운 거야 우리 힘으로 어떻게 할 수 없는 거고 그러니까 제가 걱정되는 거는 건강입니다. 이 순간을 놓치는 것도 너무 아깝고 건강 지금 갑자기 이렇게 너무 이렇게 아파버리면 또 힘드니까 그것만 유의해 주시고 이따가 뵐 때도 잘 부탁드릴게요. 그 다음 곡은 그래도 좀 익숙한 곡 중에 하나로 좀 골라봤는데 여러분이 굉장히 좋아하시는 노래일 거라고 예상이 되기 때문에 영어가 어렵지만 그 어느 곡보다 영어권을 잘하는 이 노래를 다음 곡으로 준비를 해봤습니다. 다음 곡은 쿨레스